국화 옆에서 서정주 한송이의 국화 겉을 피우기 위해 번부터 서적세는 굴럽게 울었나 보다 한송이의 국화 겉을 피우기 위해 전등은 먹으름 속에서 더 굴럽게 울었나 보다 구립과 쉬움에 가슴처든 먼 먼 젊음의 두연 길에서 내 눈인같이 생긴 것이요 이제는 돌아와 거울 앞에선 너란 내 꽃잎이 빌라고 간밤에 문소리가 저리 내리고 내게는 잠도 오지 않았나 보다 감사합니다 감사합니다 이 시각은 이 시각은 이 시각은 이 시각입니다.